系你好啊，政治揭露啊，喂，大家好啊，嗱，我哋上一节咧就12点出啦，依一节就夜晚6点出啦。咁点解要分两节呢？因为长啊，我都唔想话，哎，搞到20几30分钟啦，我又唔想限住我自己啦吓。嗱，依节咧，我都系讲多少少谢伟俊嘅话咧，我又讲翻23条同埋国安法嘅分别啦吓。嗱，国安法咧系有4条罪嘅，分裂国家罪啊，咁同23条一样有分裂国家罪，咁跟住颠覆国家政权咧，下边都有就颠覆中央人民政府啊，但系颠覆国家政权罪咧，系包括埋北京人民，即系北京人民政府同埋香港特区政府都唔可以颠覆啦。咁但系23条净系讲咧中央人民政府嘅啫吓，咁啊。23条系冇恐怖活动罪，咁同埋咧勾结外国或境外势力咧危害国家安全罪啊，即系我请大家留意吓，个范围比较窄啲。你勾结咗外国势力而冇危害国家安全咧，系做唔到呢条罪嘅吓。咁但系喺23条嚟讲咧，就你任何香港嘅政治性组织咧，你都唔可以同外国政治组织有任何联系啊，唔得嘅。另一边啊，亦都唔可以让嗰啲外国政治组织啊，或者佢哋嘅代理人喺香港咧有任何政治活动吓。咁、呢个系23条啦，23条有7样罪，叛国罪。而家咧香港系冇港法冇叛国罪嘅吓、你拿住个回乡证，但另一边嗌我唔系中国人咧，基本上咧系犯叛国罪，但系香港冇法律处理嘅吓。而家暂时需要23条。分裂國家罪同上面一樣啦，煽動叛亂又係冇嘅，啊，即係國安法裏面講，但你有宣揚恐怖主義罪啊嗰類嘢啦，咁但係恐怖主義同叛亂，我諗有個定義有啲唔同啊，恐怖主義會窄啲。嗱，另外啦，顛覆中央人民政府啦嚇，同顛覆國家政權罪有咩分別咧？咁啊，等條文出嚟啦。竊取國家機密罪，咁啊，依個就牽涉依一個嘅間諜行為啦嚇。咁样其实呢，我觉得呢，即係23条系对国安法嘅必要嘅补充嚟㗎。我重新讲，我唔知点解香港建制派会有人咁憎恨国安法啊，上一次我哋讲。所以呢，我觉得呢，香港建制派系好乸多鬼㗎。谢伟俊好乸鬼。11年前呢一个嘅黄杨达，明明可以去同一个党人民力量吓，谭香文嘅揸住一堆选票，竟然咧冇俾黄杨达，最后令到谢伟俊赢。你知唔知当年谢伟俊2012年首次入立法会，靠嘅人系黄丝谭香文啊？谭香文2019年仲嗌紧咧，光复香港时代革命，搞紧港独啊！谢伟俊系靠谭香文赢噶。谢伟俊是多次上萧若元的节目度的，所以谢伟俊这个人，我有权怀疑他是一个呢人渣港独分子，但他心是港独分子就没有做出来、我也都相信呢，即我也很难说、因为呢立法会呢基本上连、即怎样说狄志远都入到去的话呢，其实谢伟俊和狄志远未必有太大分别，他是美国间谍不出奇，因为呢香港呢这个选委的制度五大界别都要有人提名的时候呢，可能国家呢即北京那边呢对这一个的、选委的选拔里面都有时松了手，有些黄丝入到去，所以谢伟俊这种人渣和田北辰呢呢啲叛国分子咧都可以做到立法会议员，我认为吓。咁但系咧调翻转啦吓，你而家田北辰，你话要选区议员咧，佢做唔到噶啦，冇得玩噶啦，就系咁啦啊。嗱，谢伟俊唔敢选区议员啦，因为我谂佢都入唔到，冇得选。佢同田北辰会冇分别。嗱，无论点都好啊，一票不投啊，创建力量啊，肥仔杰啊，咩莫家杰嗰啲咧。就唔好投啦！哎呀，上一节咧我都提少咗吓，创建力量仲有一条饭铲头叫做扶碧珍喎、
咁啊，总之有个扶壁针，再加一个 ，sorry 啊，莫家杰同埋杨乐轩咧，三个唔好投俾佢吓。嗱，另外啦，我讲翻咧呢个嘅何君尧啦，何君尧同埋呢个嘅邓炳强呢单嘢。嗱，我认为咧，邓炳强要重建荔枝角收押所咧，其实系里面要55亿，一定系要预备香港有可能有大暴乱，即系嗰个用途。如果唔，当然2024年用唔切啦，但系第时2029年、2034年，香港都有可能有外部势力喺度搞事噶。嗱，即系话咧，荔枝角收押所咧，佢唔系一个监狱嚟噶。有時是監獄，但有時呢是臨時拉了人呢就擺入去呢在那裡停的，即是說那個人呢未定罪的、法庭未定罪的，但只是拉了一些人呢就要在那裡呢去收住先的、所以荔枝角收押所呢要有一個呢比較好的設備去處理呢，我觉得邓炳强是想住呢为我们特区政府呢预备一个呢好的工具呢面对香港未来呢的问题的。其实现在呢可以说一句呢，中美之间是不断打紧一些的金融战啊或者不同的战争的。啊，即系你永远都听到黄思尧传又话咩咩，又话咩李克强俾阿习近平整死啊咁样，黐乸孖筋。李克强都冇晒权啦，点解仲要杀佢咧？佢自己身体唔好啫嘛。但系呢黄思仲系喺度传紧呢啲嘢噶嘛？即系话咧，邓炳强要搞靓个荔枝角收押所咧，绝对系有一啲嘅吓。特别的吓动机或嘢嘅，系面对我哋香港嘅未来嘅国安风险嘅。但系好乸奇怪啦，白衣人一个替美国佬搞大黑暴嘅人吓，即系你话白衣人系咩人啫？咁啊，即系2019年7月21号咯，佢哋唔打嗰啲着黑衫嘅暴徒，啲暴徒咪冇藉口将个暴动搞大佢咯。就靠你何君尧咯，何君尧平时话好爱国噶，而家去闹邓炳强。2019年个黑暴点解会可以个声势会跌呢？减弱咗好多呢？主要系邓炳强肯喺理大包围咗嗰千几人之后，就全部拉晒。嗰啲人咧拉咗之后咧，孭咗条罪咧，开始唔敢再搞咁多暴动，少咗千几人。邓炳强系一个尽忠职守去处理黑暴嘅人，但何君尧就借头借势，系话呢个荔枝角收押所咩所谓五星级监狱喺度上纲上线，系嘛？又话要搞监狱旅游。即是说条扑街呢基本上就想狙击邓炳强。点解要狙击邓炳强呢？好明显就一句讲晒。大家都知立完23条之后呢，邓炳强就有功㗎喇。等于呢当年肥佬黎呢被人拉咗之后呢，即係最后拉咗苹果日报执笠之后呢，邓炳强就由警务处长升咗职。做保安局局长，李家超呢就由保安局局长升做呢政务司司长。即而家呢何君尧呢就而家想阻止你邓炳强升职，喂你搞完23条你立功都好啦，你而家浪费政府资产。其实根本个目的就唔想俾邓炳强做特首啊。李家超，我唔记得咗个岁数啦，好似57年出世啊嘛，系咪啊？咁即系话2027年就差唔多70岁啦，或者69啦，系咪啊？
跟住我记得陈国基啊，而家嘅政务司司长就59年出世嘅，咁即系2027年就68岁啦，或者67啦，系咪啊？邓炳强就60年代出世，好似65年出世。啊，我再查多一次吓，咩都好，个年纪适合做特首嘅，立咗23条，直接升职代替陈国基做政务司司长呢，个可能性好高嘅。何君尧呢啲人去狙击佢，话贵，系嘛？系咩动机呢？我真系唔 Q 知咯。老实实，我都话啦，谢伟俊咁乸鬼嘅，何君尧点解唔系鬼啊？谢伟俊佢做到立法会议员，竟然靠个港独分子谭香文啊！2012年。咁你而家你何君尧，你知唔知点解可以做到区议员啊？2015年，原来靠啊郑松泰啊港独分子啊热狗啊，妖何君尧鬼嘅梗系噶啦，甚至佢个契细佬啊，今届有参选嗰个黑超啊，许文峰啊。就是林郑的拥护者来的。林郑的旨意就是放山暴徒，就是卢伟聪攞银紫荆勋章，是不是啊？但邓炳强不听这个的林郑话，在理大拉晒啲人。喂，所以你何君尧找个契细佬就要撑林郑连任，而家就直情就佢是林郑的粉丝。直情就起晒杠要喐啊何君，呢个嘅邓炳强啦。喂，我而家我讲嘅嘢全部都有根有据嘅。你何君尧同许文峰，即系话黑超系同捞同煲噶。2015年你搞区议会选举就黑超跟你揾食噶嘛，系咪啊？大家都得到啊郑松泰或者系黄毓民加持啊。是不是啊？因为当时何俊仁要选举，跟着对女何君尧的时候呢，郑松泰即是受黄毓民指示呢，就戒了这个何俊仁的票，等你何君尧赢到2015年的区议会选举。何君尧做得起，原来靠黄毓民啊。所以黑暴的时候他要礼尚往来啊，做白衣人啊，冚家拎。而家又替林郑做嘢搞啊，邓炳强啊。咁我唔话你系美蝶，系咪啊？何君尧，但系你地产狗咯，系咪啊？你啲地产狗唔想再系邓炳强呢啲啊警察做特首啦，2027。是咪你而家你邓炳强想捧边个 A.O. 上位呢？我真係唔 Q 知。啊，咁你系咪想捧呢个黄伟纶呢？啊，副财政司司长。定係搵啊捧啊呢个副啊政务司司长嗰个呢？我唔知叫卓永兴啊，系咪？总之 A.O. 咪地产商容易控制囉。喂，唔好邓炳强啊。因为而家李家超做好多嘢都系照听阿爷话噶，阿爷要搞呢个嘅，呢个嘅明日大屿呢个吓，呢个交椅洲人工岛，咁佢就做噶啦。啊，即系李家超咧，好阿爷好多旨意佢都肯做噶，北部都会区肯定阿爷嘅 project 噶，最后许督啊叫凌汉豪要搞，咁佢去搞噶。佢哋啲地产狗咧。最终极就最好冇供应，虽然佢代表乡市咁啊发展下冇所谓咁嘅新界，但系如果最大嘅利益咧，最好乜都唔发展。而家楼市冧咗啦，最好就炒翻上去20,000蚊一尺、30,000蚊一尺最好啦。何君尧系一个冚家产白衣人嚟噶，而家搞何君尧，跟住何君尧勾结一啲冚家产。啊！這个呢，即香港支部呢，基本上就是何君尧黑超部的了、竟然找一条冚家拎叫做曾才安
佢话：哎呀，咁浪费55亿，讲讲下咧，佢就话：哎呀，其实香港咧，香港系有好多黑暴分子或者系公务员好乸王。嗱，呢个我认同。跟住咧，佢讲话香港咁多王嘅公务员，好离谱嘅公务员，所以就要起呢个巨大监狱啦，呢个昂贵监狱啦。嗱，呢啲咧起监狱咧就系软对抗啦。嗱，即系咧，嗱，我去读啦。佢话咧呢度几句嘢啊。时至今日咧，虽有部分咧，这些与国家离心离德嘅各级公务员咧，各级公务员系指邓炳强，因拒绝宣誓咧，基本法同埋与特区咧而自己离职啦。极少数咧会因为触犯国安法而被捕革职啦。但其余指邓炳强啦。就死心不息嘅幸存者又指邓炳强，依然不少，依旧潜伏体制内，时刻动机移动。这些人恐怕是行政长官日前所指软对抗嘅主要组成部分。阿笔者认为咧，以依个软对抗来看，这些无间道是低管了敌人，最低限度应以软破坏高度视之、防之、打击之。遗憾是有关执法部门咧，至今没有对执法部门，即系指邓炳强放生噶咯，至今没有对体制内潜伏者主动采取有效清除嘅行动。嗱，我记得佢有一句啊，直情就话依个监狱咧就嗱，这次最紧要依句啦。这次呢个55亿收割咗，是最深，但绝对不是最后嘅例子。即系呢啲软对抗、软破坏啊！其实呢条友咧，佢咁样讲咧，好明显就是何君尧嗰扎地产派想狙击你邓炳强，唔俾佢连任，唔俾佢做升叻，做政务司司长，再下一步做2027年特首。嗱，好明显系好恶劣嘅。但我唔想咁长气啦。总之大家就记住啦，何君尧有个契弟佬呢叫邓德德。邓德德呢啲白衣人呢黑社会係一啲死贱种嚟嘅。邓德德。喂，邓德德啊 ,2019 年啊 ,9 月28号啊，我第一次见佢叫蓝雪宝搣我块面啊，佢同华记就 set up 一个咁嘅场。佢做乸晒戏咁样咧，蓝雪宝过完搣完块面，我闹佢你做乜搣我块面啊？跟住佢就系咁揽住我啊，跟住搵人影相啊嘛。邓德德肯定同蓝雪宝夹埋嚟搣我块面嘅。而家呢个冚家铲咧，同何君尧夹埋咧，就系喐阿邓炳强，因为佢哋地产党啊嘛，唔想阿邓炳强做特首啊嘛。邓德德是一定不可以投的，在屯门区 LE 的网友来讲。讲住咁多先。